저것은 아니에요. 자, 그리고 이 빈칸에 이제 소유격, 소유대명사 써야 되는데요. 나의 것일까요? 나의일까요? 여기 X 역시 없습니다. 그러니까 하나의 단어, 나의 것이 아니에요. mine이라고 해야겠죠. That is not mine. 이렇게 말을 했을 거예요. 네, 이렇게 금도끼, 은도끼 이야기를 완성해 보았고요. 다음 Part B로 넘어가 보도록 하겠습니다. 밑줄 부분을 알맞은 인칭 대명사로 바꿔서 문장을 다시 써보는 거예요. The blog is very popular. The blog. 네, 우리 인칭 대명사로 바꿔야 되는데요. 일단 블로그는 굉장히 유명하다라는 뜻이죠. 자, 그러면 이 블로그를 어떤 인칭 대명사로 바꿀 수 있을까요? 네, 이건 사물이기 때문에 여러분 is로 바꿔야 합니다. It is very popular. 와 같이요. 3번 These headphones are Miss Baker's. 이 헤드폰은 Miss Baker의 것이다 라고 선생님은 해석할 거예요. 자, 여기 이렇게 사람 이름이 나오고 어퍼스트로피 S가 나왔죠? 이렇게 표현하면 뭐뭐의라는 뜻을 가지는 소유격이 된다고 했어요. 근데 그거와 더불어서 뭐뭐의 것이라는 의미로도 사용할 수 있어요. 명사에 어퍼스트로피 S를 붙이면 소유격으로도 사용 가능하고요. 소유 대명사 뭐뭐의 것으로도 사용이 가능합니다. 이때는 뒤에 아무것도 없으니까 미스 베이커의 것이야 라고 해석을 해야겠죠. 자, 그러면 이거를 인칭 대명사 어떤 걸로 바꿀 수 있을까요? 여자니까 여자, 그녀의 것이라는 뜻을 가지는 hers로 바꿔줘야 합니다. 소유 대명사죠. These headphones are hers. 네, 맞습니다. 5번입니다. We know, 우리는 안다. The girl's name, 그 소녀의 이름을. 자, 이때는 뭐뭐의라는 뜻을 가진 소유격이에요. 그녀의로 바꿀 수 있겠죠? 여자니까요. We know her name으로 바꿀 수 있습니다. 네, 이렇게 해서 인칭대명사 다 배워봤어요. 정말 많은 인칭대명사가 있었는데요. 그 종류를 자세하게 정리를 해보았고요. 그리고 사용법에 맞게 주격일 땐 주격, 목적격, 목적격, 또 소유격, 소유대명사 이렇게 사용법에 맞게 사용을 해서 문장을 완성해 보았습니다. 네, 이번에는 또 역시 이진 선생님의 이지타임이죠. 누구의 그림자일까요? Whose shadow is this? Whose는 누구의 란 뜻이에요. 누구의 그림자일까? 소유격을 사용해서 여러분이 맞히는 거예요. 이렇게요. 자, 볼게요. 지금 그림자가 나왔습니다. Whose shadow is this? 자, 이거 누구의 그림자일까요? 동물은 확실합니다. A pig's shadow? Or a dog's shadow? 어떤 동물의 그림자일까요? 정답은 바로 개였습니다. 네, 이럴 때 이렇게 표현할 수 있어요. It is a dog's shadow. 독에다가 apostrophe s를 붙여서 개의 그림자라는 의미가 됩니다. 두 번째 볼게요.